นมัสการจ้ะปู่ ได้ยินบ่เจ้าค่ะ เอาวะ ได้ยินอยู่ จ้าปู่ พร้อมแล้วเตีย จ้า จ้า พร้อมแล้วค่ะ เป็นจั่ง เอา พร้อมก็เอา มื้อนี้เป็นโค้งสุดท้ายเนาะ จ้าปู่ เลขอะยังคงเดิม บ่เปลี่ยนแปลง เลขผู้ใหญ่ใจดีก็ยังคงเดิมติปู่ คงเดิม แต่ว่าเพิ่นตัดให้ 58 เด้อ โอ้ ที่เพิ่น เพราะว่ามันชนกัน มันระหว่างมันชนกันกับของอาจารย์โยกเนี่ย อันที่เพิ่นให้มาแต่ต่องวดนี่ 589 กับ 97 เนาะ แม่น แต่เพิ่นตัดโค้งสุดท้ายให้เม็ดเดียวคือ 58 ตัดทั้งหน้าบ่จ้ะ ตัดทั้งหน้า ทั้งหลังมันก็ชนกันกับเลขผู้ใหญ่ ไอ้เลขกันฝากมา จ้าปู่ เพิ่นก็เลยเอาไปทั้งหน้า ก็ให้เอฟซีพิจารณาเอา ค่ะ เลขมันชนกันเนาะว่าซั่นเนี่ย ค่ะปู่ ก็คือ 58 เนาะ โค้งสุดท้ายของผู้ใหญ่ใจดีนี่ ตัวเดียว 58 58 บนล่างเลย เพราะว่า จ้า แต่ว่างวดบางหันเพิ่นฟันให้ 56 ก็ยังออกของเพิ่นเด้อ ตัวเดียวเม็ดเดียวคูโล นั่นน่ะ เอาตัวกลับ ตัวเดียวเป็นตัวกลับเนาะ แม่นอยู่ กลับเอาแต่เลขตัวเดียวเนาะ แม่นอยู่ค่ะปู่ บาดที่นี่เลขปู่เด้จ้า เลขปู่ก็เน้น โค้งสุดท้ายก็ 58 โค้ง เนี่ย มันตรงกันเนาะ โอ้ โค้งสุดท้ายของปู่ก็ 58 ตัวเดียวโคโล มันก็มีตัวนี้ ตัวนี้ มันก็วงไว้แต่มื้อลง 10 พุ้นแหล้ว แม่นอยู่ค่ะปู่ ตัวเก่า ตัวกันก็ 90 ก็ยังคงเดิมเนาะ 58 กับ คงเดิม 90 จ้าปู่ เลขเพิ่นฝากมาก็ 89 จ้า คงเดิม วิ่ง 8 บนล่าง จ้า คงเดิม บัดนี้เลขความฝันนี่ โค้งสุดท้ายเด้อ เลขความฝัน ฝันว่าจั่งซี้เด้อ บ่ทันเว้าให้ฟังเนาะ จ้าปู่ อันฝันว่าเขาแกงเห็ดมาให้ฉัน ผู้หญิงสองคน บัดนี้มาสองคนผู้หญิงน่ะ จ้า เอาฉันข้าวบ่หลวงพ่อ หลวงปู่ เอาฉันตั๊ว ว่าสิเอาฉันก็ต้องเอาอีตักให้ฉัน เอาสินะ จ้า ตักแล้วไปตักข้าวให้ฉันเลย ฉันให้พรพร้อมเด้อ ว่าสินะ จ้า เอา พระฉันข้าวก็ให้พรโยมตั๊ว ก็ว่าสิเนาะ ค่ะ เอา รับเลยก็ว่าอยากให้พร้อมพู้นแหล้ว ค่ะปู่ แต่ว่าเลขความฝันตีว่าจั่งซี้ จ้า 274 274 โอ้ ปู่ตีจั่งใดคือได้ 274 ผู้หญิงนำสี่ ผู้หญิงสองคนเนาะ อ๋อ เราตีหลวงปู่นี่เจ็ดติ ปู่เป็นเจ็ด จ้าปู่ นำสี่ จ้า ตีไง แล้วเดี๋ยวบอกหมู่แล้ว จ้า อันนี้คือหยิบ นะ จ้า ให้พี่พิจารณาเบิ่งเอา ค่ะปู่ เลขก็งามอยู่เด้ล่ะเนาะ 274 74 นี่งาม ให้ตัดเล่นนำเนาะปู่เนาะ เลขฝันนี่ เนาะ เลขตัวเดียวเนาะ เลขความฝันนะ จ้าปู่ อันเลขโค้งสุดท้ายนี่เนาะ ย้ำให้ฟัง ผู้ใหญ่ใจดีเพิ่นก็ตัดให้หางเดียวคือ 58 เนาะปู่ แม่น จ้า แต่ว่าที่เพิ่นปล่อยมาต่องวดก็คือ 589 กับ 97 เนาะ แม่น จ้า แต่ว่าเลขของปู่นี่ ปู่ก็โค้งสุดท้ายให้ 58 มันตรงกันเนาะปู่ ตรงกัน แต่ว่า กับเลขเพิ่นก็ตรงตัว จ้า แต่ว่ากัน 90 ไว้แน่ ตัวกันของปู่ก็กันไว้นำเนาะ แม่น เลขฝากนี่ก็ยังคงเดิมคือ 89 กับ 80 แม่นบ่ เลขที่เพิ่นฝากมานี่ แม่น แต่ก็เน้น 89 เพิ่นก็เน้น 89 มันก็ตรงกันอยู่เด้เนาะ เลขก็ได้ ตรงกันกับผู้ใหญ่ใจดีแหละ ค่ะ แล้วก็เลขอันความฝันของปู่ที่ฝันว่าแม่ออกเอาแกงเห็ดมาถวายเนาะ ปู่ตีเป็น 274 แม่น ค่ะ อู้ เลขงามปู่ งวดนี้ เลขตรงกัน เอาเด้อ เตียเบิ่งเอาเด้อ จ้า ลงทุนเยอะ ลงทุนหลาย เอาพอสมควรสมควร แม่นอยู่ดอกปู่ เลขน้อยหางนำ น้อยหาง อันที่น้อยเรื่อยๆ นี่แหละนะ จ้า ซ้ำ คิดน้อยลงเรื่อยๆ เลย เหลืออย่างละตัวเด้อบัดน่ะ แม่นอยู่ค่ะปู่ เหลืออย่างละตัว จับตา เหลืออย่างละตัว ตัดดอก จ้า แต่ว่าบ่อยากให้ถิ่มให้ปะของผู้ใหญ่ใจดีดอก เลขสามตัวเพิ่น 589 นี่ งาม ปู่อาจสิมาสามตัว แม่น มันงาม แต่เลขปู่สิน้อยลงกว่าเก่า สิน้อยลง น้อยลง ปู่สิบ่อยากให้เบิดเงินหลายว่าตัวปู่ก็สิหันลงให้น้อยลง น้อยลง แม่น อันนี้ลองสูตรใหม่น่ะ ได้มาสูตรใหม่ เฮ็ดสูตรใหม่น่ะ มันมีอย่างละตัวหนึ่งไหม จ้าปู่ แต่อย่างละตัวก็มีสองตัวคือเก่านี่นะ เราติดกันไว้แค่สองตัว ค่ะปู่ กับเลขอันเดียว ไม่ว่าด้วยกันก็สองตัวก็ติดเลขสี่ตัวสององค์นะ จ้าปู่ มีเท่านั้น ค่ะ โอ้ แสดงว่าสมการรอคอยเด้อ เฮาโค้งสุดท้ายมื้อนี้ ก็จั่งใดก็ได้ แต่ติดน้อยลงก็ จ้า แต่ว่าก็ให้เอฟซีไปเสี่ยงไว้เบิ่งก่อนก็ได้เนาะปู่เนาะ เสี่ยง เสี่ยงมาก่อน เอาไปเสี่ยงตะก่อน จ้า เพราะว่า เอาไปที่ไปพิจารณาเอา จ้า แต่ว่าฟ้าวไปหาเด้อ 58 นี่ ดังคู่งวด อั้นคู่งวดเข้า บุญเอานำ ค่ะ มันดังคู่งวด เกี่ยวกันบุญ เดือนดีปีดีได้ มันก็สิมีโชคมีลาภ แม่นอยู่ค่ะปู่ จ้ะ กะ 58 นี่มันเข้าโครงการคนละครึ่งทุกงวดแหมปู่ ก็เลยว่าให้ งวด 89 ไว้ทุกงวดตลอดปี แม่นค่ะ ให้ฟ้าวไปหาไว้นี่ 89 กับบัก 58 นี่ ปีกายก็เบิดปี ปีนี้ก็เบิดปีคือเก่า แต่กะบ่แน่นอน เป็นเลขหมู่นี่ แม่นค่ะ ซื้อยาก ลงทุนยาก กะพิจารณาเบิ่งเนาะปู่เนาะ กะคือเก่านั่นล่ะ แนวทาง เว้าสู่ฟัง ทุกอย่างก็ให้พิจารณาเบิ่งนั่นล่ะ จ้ะ แล้วก็ขอเป็นแนวทางเสมอ จ้ะปู่ เดินทางสายกลางบ่ได้ประมาท ค่ะ ค่ะ เนาะ ตามนั้นล่ะเด้อ เอฟซีเอ้ย ได้ยินได้ฟังแล้วก็ได้ ลองไปหาจับฉวยไว้ จักใบสองใบ แม่น จ้ะ ค่ะ ปู่ สุดท้ายเฮาแล้ว ได้ยินได้ฟัง ได้ยินเบิดแล้ว บัดนี้เอฟซีก็ให้ปู่ให้ศีลให้พรญาติโยมผู้เพิ่นเบิ่งเพิ่นฟังอยู่เนี่ยจ้า เจ้าอวยพรให้เอฟซีทุกคนเด้อ ให้ลุงทุกทางพลัง ความเจ็บอย่าได้ ความไข้อย่าได้มี มีโชค มีโชค มีหมาน มีชัย งวดนี้ทุกผู้ทุกคน คุณพระรักษา เทวดาคุ้มครองเด้อ สาธุ นมัสการเจ้าค่ะ เจริญพร เดี๋ยวสาวบานาจะทวนตัวเลขเนาะค่ะ ทางผู้ใหญ่ใจดีให้ฟังเด้อค่ะ ผู้ใหญ่ใจดีเพิ่นโค้งสุดท้ายให้ 58 เม็ดเดียวโคโล พี่น้อง บนล่าง 58 ตัวเดียวเม็ดเดียวโคโลจ้า สำหรับเลขปู่ลึกลับเนาะค่ะ อยู่ทางบุรีรัมย์เพิ่นให้ 58 คือกันค่ะ ตรงกันเลยค่ะ คือเน้น 58 กัน 90 เนาะ สำหรับเลขฝันนี่ ทางปู่เพิ่นตีให้ 274 ฟังให้จบเด้อค่ะ เพราะว่าเพิ่นเว้าความฝันให้ฟังอยู่ เพิ่นฝันว่าแม่ออกมา อันแกงเห็ดปวกมาถวาย เพิ่นได้ฉันได้อิ่มแล้วก็ได้ให้พรพร้อม เพิ่นก็เลยตีเป็น อันแม่ออกผู้หญิงนี่เป็นสี่จ้ะ น้ำสี่ สองคนก็คือสองทั้งหน้า เพิ่นก็เลยเอาน้ำปู่นี่เป็นเลขเจ็ด พระเจ็ดเนาะค่ะ เอ้า พิจารณาเบิ่งสำหรับโค้งสุดท้ายพี่น้อง แต่ว่าต่องวดก็อย่าทิ้งอย่าปะเด้อค่ะ ต่องวด เลขต่องวด อย่าทิ้งเด้อพี่น้อง ทางผู้ใหญ่ใจดีให้มาต่องวด 589 กับ 97 แต่เพิ่นตัดให้เม็ดเดียวคือ 58 เด้อ โค้งสุดท้าย 58 ทางเลขผู้ใหญ่ใจดีเพิ่นให้มาส่ำนั้น แล้วก็เลขปู่ลึกลับนี่ เพิ่นก็ยังคง 90 กับ 58 คือเก่าจ้ะ สำหรับเลขฝากเนาะ เลขฝากมีที่มานี่วิ่งบนล่าง 8 เน้นไปที่ 89 แล้วก็ 80 นี่ตัวกัน คือสาวนาบ่ลงให้เด้อค่ะ โค้งสุดท้าย เพราะว่าก็ยังคงเดิม ก็ให้เอาสองใบนี่ล่ะเปรียบเทียบกันเนาะค่ะ ก็พิจารณาเบิ่งค่ะ ย้ำเหมือนเดิมเด้อ ทุกคลิปทุกวิดีโอเป็นแค่แนวทาง ใช้วิจารณญาณในการรับชมจ้ะ เอาคลิปนี้ผู้ใดมักกะจัด ผู้ใดขัดกะเลื่อนผ่าน ฝากกดไลค์กดแชร์ กดซับสไครบ์กริ๊งๆ เปิดค่าการมองเห็นนำจ้ะ คลิปนี้ไปแล้วจ้ะ สวัสดีค่ะ